హాయ్! హలో! వెల్కమ్ టు అవంతిక ఫార్మ్స్. మనమైతే క్రిస్మస్ మరియు న్యూ ఇయర్‌కి ఆఫర్ అయితే ఇంట్రొడ్యూస్ చేశాం కదండీ గప్పీస్ మీద. ఈ ఆఫర్ అయితే జనవరి 2 తారీఖుతో ఎండ్ అయిపోతుందనమాట. సో, క్వాలిటీ ఎలా ఉంది అని చెప్పి చాలా మందికి సందేహం ఉంది. అందుకనే నేను ఒక 3 స్ట్రెయిన్స్‌నైతే మీకు జస్ట్ క్వాలిటీ పర్పస్ అయితే చూపిస్తున్నాననమాట. మన దగ్గర 100కి 100% క్వాలిటీ ఎక్స్‌పెక్ట్ చేయొచ్చు. కొంచెం సైజు చిన్నది రావచ్చు గానీ క్వాలిటీ అయితే 100% వస్తదండి. అయితే ఈ ఆఫర్‌ని చాలా మంది యుటిలైజ్ చేసుకుంటున్నారనమాట. సో, ఎవరైతే ఇంకా యుటిలైజ్ చేసుకోలేదో, మీకో క్లారిటీ ఇద్దామని చెప్పైతే ఈ వీడియోలోకొచ్చాననమాట. అసలు ఏంటి ఈ ఆఫరు? 5 పెయిర్స్ గనక మీరు ఏ రకాలైనా సరే మన ఫార్మ్ నుంచి తీసుకుంటే గప్పీసు, లేదా ఒకే రకమైన సరే 5 పెయిర్లు తీసుకున్నా కూడా, మీకు ఈ ఆఫర్‌లో ప్రతి పెయిర్ మీద రూ. 70 తగ్గుతుంది. దానితో పాటుగా మీకు ఫ్రీ షిప్పింగ్ అనేది దొరుకుతుందనమాట. సో, మంచి క్వాలిటీ ఉన్న పెయిర్స్ అయితే ఉన్నాయన్నమాట. వెరీ సూన్ ఈ ఆఫర్ అయితే ఎండ్ అయిపోతుంది. సో, త్వరపడండి. థాంక్ యూ. ఎవరైతే చూస్తున్నారో సబ్‌స్క్రైబ్.